హాయ్ గాయ్స్, వీకెండ్ లోనైతే మంచి ట్రిప్ కోసం అయితే ప్లాన్ చేస్తున్నారా? మంచిగా వర్షాలు పడుతున్నాయి కదా, వన్ డే లో వెళ్ళొచ్చే మంచి ప్లేస్ అయితే చెప్తా. ఈ రీల్ అయితే సేవ్ చేసుకోండి మీరైతే. నేను సజెస్ట్ చేసే ప్లేస్ అయితే బీదరు. ఇది నిజామాబాద్ నుంచి అయితే 146 కిలోమీటర్లు, హైదరాబాద్ నుండి అయితే 120 కిలోమీటర్లు అయితే ఉంటుంది. మార్నింగ్ వెళ్ళినా కానీ 4 ప్లేసెస్ అయితే కవర్ చేయొచ్చు. అందులో ఒకటి చాలా ఫేమస్ అయిన జరణి నరసింహస్వామి క్షేత్రము. ఇది కేవ్ టెంపుల్, అండర్ వాటర్ గ్రౌండ్ లో నుంచి అయితే లోపలికి వెళ్ళాలా. తర్వాత వచ్చేసి పాపనాశ శివ మహాదేవ్ టెంపుల్ అయితే ఉంటుంది. దాని తర్వాత వచ్చేసి బీదర్ కోట్ ఉంటుంది. అట్లనే గురుద్వారా కూడా ఉంటుంది, ఇక్కడ చాలా పెద్ద గురుద్వారా. ఇవన్నీ కవర్ చేసుకొని రావచ్చు. మీకు ఇంకేమైనా డౌట్ ఉన్నా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని ఇన్స్టాల్ అయితే ఫాలో అయితే అయిపోండి. వంశీ దవాళ్ళని కింద కామెంట్ అయితే వేయండి. మీకు ఏ ఇన్ఫర్మేషన్ కావాలన్నా నేను ప్రొవైడ్ చేస్తాను.